แล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้พักเบรก ฟังข่าวจากกรมประชาสัมพันธ์ แล้วก็มาฟังสวดธรรมจักรกัปปวัตตนสูตร สักกึ่งจั่วโมงเนี่ย แล้วก็มาอู้กั๋นต่อจั่วโมงตี้สองก็แหม 30 นาทีนะ ขอบคุณน้องเจเจด้วยเน่อ เปิ้นรีโมทเข้ามา เพราะว่าคอมตั๋วนี้ตุ๊ลุงบ่จ่าง เพราะว่ามันสวดมีไหน ซ้ำมีไหนบ่ฮู้ น้องเจเจก็รีโมทเข้ามา มาแป๋งก็ปิดเพลงตั๋วได้นี่ แล้วก็ถ้าว่าคอมตั๋วนั้นนี่ก็จ่างกะ ตั๋วคอมตั๋วเก่านั้นน่ะ เขาอู้อยู่ ก็เอ๊ะ ประคับประคองไป ศรัทธาญาติโยมตังหลาย ก็มาปะกั๋นจั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน ฟังรายก๋านสาระธรรมยามค่ำ ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุงยอง ขอบคุณตางเจ้าหน้าตี้ดีเจเน่อ ตี้เปิ้นได้ลิงก์สัญญาณไปหลายสถานตี้หลายคลื่นตวยกั๋นนะ ปี้น้องศรัทธาป้อออกตังหลายฟังกั๋นอยู่ตังบ้านตังจองนะ ขณะนี้ตังดอยหล่อเปิ้นนี่ฝนสุยฝนสิสิสินี่ก็ อย่างมันซึ่งอะเน่อ อย่างก๋างวาสา ตกบ่หนักอะ เป๋นน้ำเป๋นหนองอะ อี้นะ แต่ตกอย่างอี้นี่มันจะจื้มเข้าเลิกนะ มันบ่ได้ไหลไปไหนเนาะ อันนี้ฝน หน้าฝนเนี่ยมันเปิงกับก๋านเข้าวาสา เข้าวาสาแล้วก็ฝนตกสิสิสิเอี้ยกะ กะว่าเป๋นขุ่นโม่งๆ นี่ก็เปิง อาจ๋ารย์พระครูว่านะ ก็คงจะยาวอยู่เน่อ พายุมันเข้ากั๋น พายุเข้านี่ก็ฝนก็จะตกดีเนาะ จะใดก็ต๋ามเน่อ วันพูกเจ๊าก็ขอจะไปตกเตอ เปิ้นจะไปวัดไปวากั๋น เพราะเป๋นวันพระวันศีล เปิ้นจะไปทำบุญตักบาตรกั๋นตังวัดตังวา บางวัดนี่เปิ้นก็ไปฮักษาศีลแปด ก็นอนตั้งแต่คืนเนี่ยนี้เนาะ นอนสองคืนก้านี่ แต่ก็ตังกู้เตอก็ วันศีลธรรมดาเฮานี่ก็เปิ้นก็มานอนวัดนอนวากั๋น ก็หลายวัดเนี่ยตี้เปิ้นยังถือฮีตเก่าฮอยเดิม เปิ้นก็มีก๋านตี้จะละฮีตฮอยบ่าเก่าบ่าเดิมเนาะ ศรัทธาญาติโยม ก็ยังคงอนุรักษ์ในก๋านฮักษาวัฒนธรรมประเพณีนอนวัดนอนวากั๋นไป แต่ก็หลายแห่ง หลายแห่งตี้เปิ้นได้ยกเลิกไป เพราะว่าคนเฒ่า คนเฒ่าเปิ้นมีใค่ไปนอนวัด ก็คือว่ามันสังขารอะเนาะ เอาสังขารไว้ก่อน เอาละ ต๋อนนี้ไป ศรัทธาญาติโยม ก่อนตี้จะเล่านิทานเนาะ ตุ๊ลุงก็จะเอาความดีนะ ความเป๋นคนดีของคนนี่มันเป๋นจาใด มีอยู่ห้าอย่างตวยกั๋นเน่อ ความเป๋นคนดีของคน ก็คือข้อตี้นึ่ง เป๋นลูกตี้ดีของป้อแม่ นี่ สอง เป๋นศิษย์ตี้ดีของครูบาอาจ๋ารย์ สาม เป๋นเปื้อนตี้ดีของเปิ้น สี่ เป๋นพลเมืองดีของชาติ ห้า เป๋นศาสนิกตี้ดี เป๋นศาสนิกชนตี้ดีของศาสนา เนี่ย ห้าอย่างตวยกั๋นเน่อ ข้อตี้นึ่งนี่เปิ้นว่า เป๋นลูกตี้ดีของป้อของแม่ ลูกตี้ดีของป้อของแม่ก็เจื้อฟังก่ะนะ เจื้อฟังป้อแม่ว่านอนสอนง่าย เปิ้นว่าอยู่ก็อยู่ เปิ้นว่าไปก็ไป เป๋นคนตี้ใหญ่หน้ากาบ้านก็แบ่งเบาภาระ จ้วยป้อจ้วยแม่ทำก๋านทำงาน โดยความมุมานะบากบั่น ผ่อก้อยดูแลป้อแม่ยามแก่ยามเฒ่า เวลาป้อแม่เจ็บปิ๋นยินอุ่นก็มายุกมายาบีบเนื้อบีบโตหื้อเปิ้นนี่นะเนาะ เอายุกเอายา จัดยุกจัดยา หาข้าวน้ำกำกิ๋นมาหื้อเปิ้นนี่นะ อันนี้ก็ทำความดีแล้วเนาะ เป๋นลูกตี้ดีของป้อของแม่ ตี้เปิ้นได้เกิดเฮามานะ มีความกตัญญูก กตเวทิตาคุณ คุณปอ 21 คุณแม่ 12 นะ เพราะว่าบุญคุณของปอของแม่นี่มีนักหนาปาป๋าน เปิ้นว่าพระคุณปอแม่นี่มันมีนักหลาย เปิ้นว่าทิศเบื้องหน้านั่นก็คือปอแม่ของเฮาเนี่ย คือบุตรพึงบำรุงด้วยสถานห้า หนึ่ง เปิ้นเลี้ยงเฮามาก็เลี้ยงเปิ้นตอบ สอง ทำกิจธุระของเปิ้น สาม ดำรงวงศ์สกุลของเปิ้น สี่ ประพฤติตน ประพฤตินี่เนาะ ประพฤติตนเป๋นคนดิบคนดี เป๋นคนควรฮับทรัพย์มรดก ห้า เมื่อว่าปอแม่เฮาล่วงลับดับขันธ์ไปแล้วก็ทำบุญอุทิศหื้อเปิ้น เมื่อว่าเปิ้นล้มหายต๋ายจากไปก็ตานโกข้าวโกน้ำหื้อเปิ้นนี่นะเนาะ อันนี้ได้จื้อว่าเป๋นลูกตี้ดีของปอของแม่นะ แล้วก็สองนี่เป๋นศิษย์ตี้ดีของครูบาอาจ๋ารย์ ศิษย์นี่ก็คือเป๋นลูกศิษย์อะ ครูบาอาจ๋ารย์ตี้เปิ้นประสิทธิ์ประสาทวิชาความฮู้ ปอแม่นี่เป๋นครูคนแรกโดนะ ครูเก๊า ครูตี้สองก็ครูตี้เปิ้นอยู่โฮงเฮียนเนี่ยนะ สอนเฮาตั้งแต่ ก ไก่ ข ไข่ ไปประถมเถิงมัธยม อันนี้เป๋นครูตี้สองเนาะนะ อันนั้นลูกศิษย์ลูกหาก็เจื้อฟังครูบาอาจ๋ารย์ เปิ้นได้สั่งได้สอนประสิทธิ์ประสาทวิชาความฮู้หื้อเนาะ ข้อตี้สามไปเลย เป๋นเปื้อนตี้ดีของเปิ้น เปื้อนดีๆ นั่นคือเปิ้นเรียกว่ากัลยาณมิตร คือเป๋นเปื้อนฮักแปงแฝงใฝ่กั๋นนะ จ้วยเหลือเฟื่อฟาย บ่ใจ้ว่าเป๋นมิตรเทียม มิตรปอกหลอก อันนั้นก็บ่ใจ้ แต่คือมิตรแท้ เป๋นเปื้อนตี้ดีต่อกั๋น มีจ้วยเหลือเฟื่อฟายซึ่งกั๋นและกั๋นไปนะ แล้วก็สี่เนาะ เป๋นพลเมืองดีของชาติ นี่ เป๋นพลเมืองดีของชาติก็คือว่าฮับใจ๊จาติ ฮับใจ๊จาติก็คือเป๋นทหารน่ะนะ เป๋นทหาร เวลาเปิ้นเกณฑ์ทหาร เปิ้นคัดเลือกเป๋นทหารก็ได้เป๋นทหารนี่ก่ะ อันนี้ฮับใจ๊จาติ แล้วก็ถ้าว่าฮับใจ๊ตางศาสนาก็ อันนี้นะ มาบวชเป๋นตุ๊เป๋นพระ เป๋นตุ๊เป๋นเณรสืบศาสนา เปิ้นเรียกว่าสืบศาสนาเฮาเนาะ สืบศาสนาของพระสัมมาสัมพุทธเจ้าของเฮาหื้อยืนยาวไปนะ ยืนยาวไป แล้วก็ข้อตี้ห้า เป๋นศาสนิกชนตี้ดีของชาติ ของศาสนาเนาะ ก็เอียกั๋นนะ เป๋นศาสนิกชนตี้ดีก็คือว่าเฮาก็ เวลาวันพระวันศีลก๋างวาสา อย่างพูกก็ไปวัดไปวา ไปเต้าตี้ไปได้ บ่าเปิ้นก็บ่ใจ้บังคับเขานะ บางพ่องก็ไป เขาบ่สาไป โหหาตวยเนี่ย มันก๋านหนักนะ ก็กับก๋านน่ะ เอ้ยนะ ก็ยังดีตี้เปิ้นไปอยู่เนาะ ไปเข้าวาสา ไปออกวาสา เป๋นศาสนิกชนตี้ดีนะ เปิ้นมีก๋านมีงานตางวัดตางวาก็จ้วยกั๋นโดยบ่าโดยแฮง โดยก๋ำลังก๋าย ก๋ำลังใจ๋ ก๋ำลังปัจจัย โดยเปิ้นกึ๊ดสร้างห้างแป๋งก็เอ้า เปิ้นขุดน้ำบ่อก่อศาลาก็จ้วยเปิ้น เฮามีปัจจัยก็เอาบ่าเอาแฮงไปจ้วย อันนี้ก็คือเป๋นศาสนิกชนตี้ดีเนาะ อันนี้ห้าอย่างเนาะ เป๋นความเป๋นคนดีของคน นี่ ความเป๋นคนดีของคนมีห้าอย่าง จบลงไป แหมกำเนาะ จีวิตตี้มีก้าต้องสร้างค่านิยมหื้อแก่ต๋นก็มีสี่อย่างเนาะ นี่ มีสี่อย่าง หนึ่ง มีจิตใจ๋โอบอ้อมอารี มีตาน คือเสียสละนี่ โอบอ้อมอารี เปิ้นตุ๊กข์ไร้เข็ญใจ๋มาปึงปะปึงบุญเฮา ก็สงเคราะห์ไปโดยข้าวของ โดยข้าวของเงินทองละเล็กละน้อยนะ ต๋ามตี้จะจ้วยได้ ก็หื้อเป๋นตานไป นี่ โอบอ้อมอารี สอง วจีไพเราะ ก็อู้ม่วนจาหวานนั่นนะ ศรัทธาญาติโยม อู้กับลูกกับหลานเนาะ ปิยวาจา อู้ม่วนจาหวาน อู้เป๋นน้ำเป๋นธรรม บ่ใจ้ว่าอู้กระโชกโฮกฮาก บ่เลาะเบาะแบะ ต๋ามหื้อละอ่อนนี่มันกั๋วเอ้ยนะ มีวจีไพเราะ ปิยวาจา อู้ม่วนจาหวาน สาม สงเคราะห์ชุมชน คืออัตถจริยา เปิ้นมีงานมีก๋านหยังในชุมชนก็จ้วยเปิ้น บ่ว่างานตังส่วนรวมก็ต๋าม งานศพงานสาก็ต๋ามเนาะ มีรถก็เอารถไปจ้วยขนโต๊ะขนตั๋งขนเต็นท์เนี่ยก่ะ นะ ข้อตี้สี่ วางตนให้เสมอ คือสมานัตตตา นี่ ก็คือหมายความว่าจะไปลุประเพณีเปิ้นหื้อสม่ำเสมอ มีความสม่ำเสมอ มีวัฒนธรรมประเพณีเหมือนเปิ้นเหมือนตาน อันนี้ก็คือชีวิตตี้มีก้า ต้องสร้างค่านิยมหื้อแก่ตนนะ อ้าว อันนี้เฮ็ดได้อีกก่อน ต๋อนนี้ไปก็จะเล่านิทานนะก่ะ เล่านิทานหื้อศรัทธาได้ฟังกั๋น นิทานมาในธรรมนะ เจ้าก็เล่าว่าละ เล่าหยัง นกแขกเต้าอันนั้นมาในธรรม อันนี้เป๋นแถมอย่างนึ่งเน่อ เป๋นแถมอย่างนึ่ง คือบุญคุณต้องทดแทน นี่ บุญคุณเฮาต้องทดแทนอย่างใด ในบาลีเปิ้นบอกว่า ติริติวัชชะชาดกนะ บุญคุณต้องทดแทน บ่ใจ้ว่าแค้นต้องชำระนะ อันนั้นมันหนังจีนเนาะ เปิ้นก็บอกว่า เอ๊ะ เนาะ ศรัทธาญาติโยมตังหลาย คือ ณ เชตวันวิหารนี่ พระพุทธเจ้าของเฮานี่ เปิ้นได้ตรัสชาดกเรื่องนี้ เปื้อเล่าเถิงพระอานนท์เปิ้นเป๋นผู้ตี้มีน้ำจิตน้ำใจ๋เกื้อกูล ฮู้จักแบ่งปันผู้อื่นอยู่เป๋นนิจมาแต่จาติปางก่อน ความว่า ในอดีตพระตถาคตของเฮานี่เกิดมาในตระกูลพราหมณ์เนาะ แห่งเมืองกาสิกรัฐเนี่ย เมืองกาสิกรัฐเนี่ยนะ มีนามจื้อเปิ้นนะ มีนามว่าติริติวัชชกุมารเนี่ย เมื่อว่าเจริญวัยใหญ่หน้ากล้าบานมาแล้ว ก็ไปศึกษาฮ่ำเฮนตี้เมืองตักกศิลา จ๋นว่าแตกฉานในด้านวิชาความฮู้ ก็เลยว่าหันโต้ษแห่งกามคุณตังหลาย หันโต้ษแห่งกามคุณตังหลาย เมื่อว่าบิดามารดาสิ้นอายุไปหมดแล้ว ก็จึงออกไปบวชเป๋นพระฤๅษีหั้น สละเข้าของเงินทองสมบัติภัสถานเนาะ ก็เลยไปบวชเนาะ ถือผนวชบวชเป๋นพระฤๅษี บำเพ็ญบารมีอยู่ในป่า มีอยู่หั้นวันนึ่งเนาะ อยู่มาวันนึ่งนี่ พระเจ้าพรหมทัตนี่เปิ้นแตกทัพไปสู้รบตบมือกับอันข้าศึกอะ เลยแตกทัพกั๋นมาว่าปายก้านมาเนาะ พระราชาก็เลยนั่งหลังจ๊างเสด็จหนีมาตางป่าเนาะ ครั้นแล้วก็มาหยุดอยู่ตี้ฮิม พักอยู่ตี้ฮิมสระน้ำ แต่ว่าบ่อนั้นนี่มีความลึกนักขนาดเด้อ ในบ่อนั้นมันลึกนะ เมื่อว่าพระเจ้าพรหมทัตจะกระโดดลงไปนี่ กระโดดลงในสระน้ำนั้นนะ ก็บ่สามารถจะขึ้นมาได้ แต่เคราะห์ดีอยู่เนาะ ตี้พระฤๅษีนะ เปิ้นหันเหตุก๋ารณ์นะ เปิ้นนั่งตังในได้จ๊ะ เปิ้นก็จ้วยหื้อป๊น จ้วยไว้ได้ตันนี่นะ พระฤๅษีก็จึงหื้อพระราชานี่พักอาศัยอยู่ตี้อาสนมนี่ก็เน่อนะ กิ๋นข้าวกิ๋นน้ำหื้ออันแข็งแรงก่อนนี่ก่ะ เมื่อว่าพระราชาอันมีบ่า มีเหี่ยว มีแฮงมาแล้วเนาะ ตุ้ยปี๋ดีงามมาแล้วนี่นะเนาะ ก็ลาพระฤๅษีกลับไปบ้านไปเมืองปาราณสี ในกาลต่อมาพระฤๅษีนั้นก็ เปิ้นก็ออกไปบิณฑบาตในเมืองปาราณสีว่ะ เมื่อว่าไปบิณฑบาตในเมืองปาราณสีแล้ว พระราชาเปิ้นทอดพระเนตรหัน โอ้ ก็ทรงจ๋ำได้ นี่ จึงพระราชานี่ก็เลยพระราชทานทรัพย์สินเงินทองอย่างมากมายหื้อกับพระฤๅษีอะนะ จ๋นว่าเสนาอามาตย์ตังหลายนี่หันแล้วก็อิจฉาว่ะ อิจฉาพระฤๅษีว่ะ ฮู้ตี้มาตี้ไปสูเขาเสนาอามาตย์ตังหลาย ครั้นว่ามีคนมาถามสาเหตุเนาะ พระราชาก็จึงบอกว่าเนี่ย กั๋นมีพระฤๅษีต๋นนี่นะ ข้าก็บ่ได้ปิ๊กบ้านปิ๊กเมืองอ่ะ นี่นะ ต้องลุ่มหายต๋ายจาก บ่ได้มาหันหน้าหันต๋าเสนาอามาตย์แล้ว ก็โดยเหตุว่าเป๋นบุญตี้ว่า พระฤๅษีเนี่ยจ้วยข้าไว้ หื้อปอ หื้อล่วงป๊นจากความต๋ายเน่อ นี่นะ ก็ทำหื้ออันเสนาอามาตย์ข้าราชบริพารตังหลาย ก็เลยบ่อิจฉาพระฤๅษีละนะ ก็สมควรแล้วอี้กั๋นเนาะ ในกาละต่อมาพระราชานั้นก็คือพระอานนท์ในกาละบัดนี้แหละ นี่ ส่วนว่าพระดาบสนั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่า ความกตัญญูรู้คุณคือเครื่องหมายของความเป็นคนดี หรือแหมอย่างนึ่งบอกว่า นิมิตตังสาธุรูปานัง กตัญญูกตเวทิตา ก็คือความกตัญญูเป๋นนิมิตหมายของความเป๋นคนดีนั่นเองเนาะ อันนี้เป๋นเรื่องความกตัญญูนะ ของพระราชา ตกตุ๊กข์ได้ยากก็หันความมันตี้เปิ้นจ้วยเหลือก็มีความกตัญญูนี่นะ หันเปิ้นมาบิณฑบาตก็เลยพระราชทานข้าวของเงินทองสมบัติพัสถานอย่างมากมายเนาะ แถมกำนึ่งพระราชาผู้ละโมบโลภมาก โอ้ อันนี้เหมือนเจ้าเน่อ แถมเรื่องนี่นะ พระราชาผู้ละโมบโลภมาก เออ แต่เจ้านี่พระราชาดีเน่อ แต่อันนี้มันบ่ค่อยดีนะ เป๋นจาใดลองฟังก่อนเน่อ คันธาตุราชชาดก พระราชาผู้ละโมบนะ ณ เชตวันวิหารนั่นแล้วนะ พระพุทธเจ้าของเฮานี่เปิ้นตรัสชาดกเรื่องนี้เปื้อจี้หื้อหันความสุขในอันเพศบรรพชิต เพราะมีพระภิกษุรูปนึ่งเปิ้นอยากสึกว่า ความว่าในอดีตมีพระราชาพระองค์นึ่งนามว่าพระเจ้ามันทาตุราชเนี่ย พระเจ้ามันทาตุราชเนี่ยเป๋นผู้ตี้มีปัญญา มีบุญญาธิการสูง มีบุญบารมีนักเน่อ บุญญาธิการสูง มีพระชนมายุถึง โอ้โธ่ มีอายุเปิ้นนาหลวงฟังเน่อ สมัยก่อนคนอายุยืนขนาด 84,000 ปี๋ว่าดู โอ้ อายุยืนแต๊ยืนว่า มีบุญญาธิการสูง มีพระชนมายุถึง 84,000 ปี๋เนี่ย อยู่มาหั้นวันนึ่งเน่อ พระองค์ก็เกิดความเบื่อหน่ายในราชสมบัติว่า ก็จึงถามอามาตย์เนาะ เสนาอามาตย์ตังหลายนะ ไหว้สาพระพญาบาทเจ้า ว่าตี้ไหนตี้ใดพ่องนะในโลกนี้ตี้จะลื่นลมมากไปกว่าก๋านเป๋นพระราชาหรือไม่ นี่นะ เสนาอามาตย์ก็เลยจึงกราบทูลตอบว่า ปู๊นนะครับ พวกเตวโลกปู๊นนะ ปู๊นนี่ซ้ำจะโม่นจะสนุกสุขเสริญก็จะบันเทิงกว่าตี้อันพระราชาเสวยอยู่นี่นะ พระราชาจึงเหาะ โอ้ พระราชาเหาะได้เฮ้ย โอ้ กันใผมีอันวิชาเหาะนี่มันประหยัดไปตึงแต่หลายอย่าง รถก็ตึงติด เหาะเลย น้ำมันก็ตึงเสี้ยงนี่นะ พระราชาก็จึงเหาะ เปิ้นมีบุญญาธิการเนาะ สมัยแต่ก่อนนี่เปิ้นมีบุญญาธิการ อายุเป๋นหมื่นปี๋อะ ก็ลึงเหาะขึ้นไป ขึ้นไปเพราะว่าบุญญา สั่งสมบุญบารมีไว้นักเนาะ พระราชาก็เลยสั่งสมบุญ สั่งสมไว้ เปิ้นสั่งสมบุญบารมีไว้ ทำหื้อเตวดาตังหลายนี่ออกมาต้อนฮับหมดอะ ปุโธ่ ขนาดเตวดายังออกมาต้อนฮับนะ ออกมาต้อนฮับกั๋นเป๋นอย่างดีนะ พระองค์ก็อาศัยอยู่ตี้เตวโลกหั้นเถิง ปุโธ่ 3 โกฏิกับ 600,000 ปี๋ว่าดู อันนี้ว่าไปต๋ามตี้เปิ้นในธรรมบทนี่นะ 3 โกฏินะ 3 โกฏิกับ 600,000 ปี๋โลนะ จ๋นเกิดความเบื่อหน่ายแต๊เหมาะนะ ครั้นเมื่อพระองค์จะกึ๊ดว่าหากได้สร้าง เนาะ เปิ้นกึ๊ดไว้ดอก โอ้ กึ๊ดไปตางอื่นละ หากว่ากึ๊ดได้สร้างจั๊นดาวดึงส์นะ หากกึ๊ดว่าหากได้สร้าง ได้สวรรค์ เออ ใค่ได้สวรรค์จั๊นตาวติงสาอะ จั๊นดาวดึงส์นี่นะ ตังหมดนี่ก็น่าจะเป๋นเรื่องตี้ลื่นลมมาก เอ้ยดู โอ้ มีความโลภเนาะ ใค่ได้อันสวรรค์จั๊นดาวดึงส์ ก็คงจะลื่นลมมากไปกว่านี้วะนะ เมื่อกึ๊ดได้อย่างอั้นแล้ว ก็กึ๊ดตี้จะสังหารวะ กึ๊ดตี้จะสังหารต้าวสักกะเตวราช ดู โอ้ มันกึ๊ดสูงนี่ กึ๊ดได้อย่างนั้นแล้วก็กึ๊ดว่าจะสังหารต้าวสักกะเทวราชหัวหน้าเตวดา แต่ก็ทำบ่สำเร็จ เพราะบ่สามารถสังหารต้าวสักกะเทวราชได้เลยนะ พระราชาจึงเกิดความตุ๊กข์ ตุ๊กอกตุ๊กใจ๋ จะเยียะจะใดเนี่ย ความโขดความเกลียดเข้ามารุมเร้า และความตัณหาทะเยอทะยานอยาก มารุมเร้าพระราชาอยู่บนสวรรค์จั๊นตาวติงสาปู้น ทำหื้อสังขาร และบุญญาบารมีตี้เกยสั่งสมไว้เสื่อมลงก่ะ เนี่ย เพราะว่ากึ๊ดบ่ดีอะ กึ๊ดไปตางอกุศล อยากจะครอบครอง มีความตัณหาทะยานอยาก ปรากฏว่าพระราชาก็เลยตกจากสวรรค์จั๊นดาวดึงส์ว่าดู โอ้ ตกมาละ ลงมาแดนเมืองมนุษย์สิ้นใจ๋ต๋าย นั่น อยู่ดีบ่ว่าดีหั้นนี่เนี่ย ความตัณหาคือความอยาก ในกาลต่อมาพระเจ้ามันทาตุราช มันทาตุราชนั้นก็คือองค์พระตถาคตนี่ แล้วก็ข้อกึ๊ดเรื่องนี้เปิ้นก็บอกว่า กิเลสเป๋นเครื่องทำหื้อจิตใจ๋ของเฮาเศร้าหมอง นี่ กิเลสคือสิ่งเศร้าหมองทั้งปวงนะ อันนี้ก็เป๋นนิทานธรรมเนาะ ก็นิทานแนวเยียะศรัทธาเนาะ มันมีตึงฮ้ายตึงดี ก็คือมีฮ้ายกับดีอะ เจ้าหน่อเน่อกุมารเปิ้นก็โดนคำโดนหยังพ่องอย่างแน่นิทานนะกะ อย่างเต่าน้อยอองคำนะ โอ้ย ฟังพระอาจารย์เน้นหลักเหล่าก็เป๋นต๋าดีหมด เป๋นดีเอ็นดูอุทราเนาะ เอาฟังเปิ้นเล่าก็ โอ้ ป้อเลี้ยงแม่เลี้ยงก็ใจ๋อยากใจ๋มาเนี่ย อุทราเต่าน้อยอองคำนะนะ ฟังแล้วก็ม่วนเนาะ ยังมีเวลาแถมหน่อยนึ่ง ตุ๊ลุงก็จะเอาเรื่องป้อก๊าลำไย ว่ามาใจ๋ ป้อก๊ากับอีก๋าว่ะนะ นิทานนะเหมาะ โลละชาดก นี่ ป้อก๊ากับอีก๋า ณ เจตวันวิหารเน่อ พระพุทธเจ้าของเฮานี่เปิ้นตรัสชาดกเรื่องนี้เปื้อสอน หื้อหันโต้ษของก๋านละโมบอยากได้ของผู้อื่น ความว่าในอดีตนั่นเนาะ พระตถาคตของเฮาเสวยพระชาติเป๋นนกพิราบ นี่ นกพิราบนี่ก็คือนกก๋าแก๋นะหลวงเน่อ นกก๋าแก๋ตี้มันอยู่ในวิหาร อยู่บนวิหารดีๆ น่ะ มันขี่ลงมาเนี่ย โอ้ เดือดร้อน บ่าเดี่ยวนี้มานี่กูนี่นะ นกก๋าแก๋เนี่ย ตังลุ่มเนี่ย ปุดโตโลโลน เดี๋ยวนี้มาตั้งแต่รุ่นนะ หันมันบินขึ้นมาพร้อมกั๋นนะ นกพิราบ ในอดีตตถาคตของเฮาเสวยพระชาติเป๋นนกพิราบ อาศัยอยู่ในโฮงครัว โฮงครัวของต้านเศรษฐีผู้นึ่งในเมืองปาราณสี ก็มีอยู่หั้นวันนึ่งนะ ก็มีก๋าตั๋วนึ่งมาตี๋สนิท มาตี๋สนิทเปื้อขออาศัยว่ะ นกพิราบก็ยอมเป๋นสหายจึงหื้ออาศัยอยู่ตวย แต่ว่าก๋าเนี่ยมักจะขโมยเน่อในโฮงครัวเปิ้นน่ะ มันลักเอาจิ๊นเปิ้นมากิ๋นเนี่ย ก๋าเนี่ยมันชอบขโมยนะ ก๋าเนี่ยนะ มันกั๋นหันไข่เนี่ยนะ หื้อมันดีๆ มันแตนมาเน่อ ก่อนเอาไปตั้งก๋างตุงก๋างนาเนี่ย กั๋นไข่เฮไข่เป็ดนี่นะ กั๋นเฮาจ้าลงมานี่มันแตนน่ะ มันสวาบลงมานะ มันซักไปแล้วกิ๋นก๋างอากาศแล้วป่อยกาเปิกลงมา ก๋าเนี่ยมันเป๋นคนตี้ขี้ขโมยนะ มันขี้ลักนะ จงเป๋นเยี่ยงก๋า จงเป๋นอย่างก๋าและอย่าเอาเยี่ยงก๋านะ ก๋านี่มันคัก แต่ว่ามักจะไปขโมยจิ๊นในเน่อ จิ๊นในเน่อว่ะ อันจิ๊นในโฮงครัว เน่อในโฮงครัว มาเป๋นอาหารอยู่เป๋นประจ๋ำเนี่ย แม้แต่ว่านกพิราบปืนของเปิ้นน่ะนะ เตื๋อนน่ะ เตื๋อนหื้อระวังนะ ระมัดระวังนะ ถ้าบ่เจอเฮานะ กั๋นเปิ้นยับได้เนี่ย ต๋ายนะมึง อย่างนี้เนาะ เพราะว่าเปิ้นเตื๋อนตลอดอะ นะ ตังนกพิราบเปิ้นเตื๋อนนกก๋าแก๋นะ เพราะว่ากุ๊กโฮงครัวน่ะ ปะโถ กั๋นมันยับได้นะ มันจะเอาตั๋วไปปีกเนี่ย อยู่หั้นมาวันนึ่งเนี่ย ป้อก๊า ป้อก๊าก็คือเปิ้นอยู่ในโฮงครัวเนาะ หันอีก๋ามันก่ำลังกาบจิ๊นกาบเน่อไป อย่างอร็ดอร่อยไปกิ๋นว่ะ ป้อก๊าก็เลยจับก๋าลงโต้ษ โดยก๋านถอนขนหั้น หลกขุนมาว่าจ๋นหมดจ๋นอุ่น จ๋นหมดจ๋นอุ่น แล้วยังปอตวยนะ เอาพริกไทยว่า เอาพริกป่นว่า พริกลาบลุง เนี่ย พริกลาบ เอามาลุกลุ่มตั๋วมันน่ะ ต๋ามเนื้อต๋ามตั๋วมันจะว่าแสบๆ ฮ้อนๆ เจ็บบาดเจ็บอย่างสาหัส แสบๆ คันๆ ฮ้อนไปตึงเนื้อตึงตั๋ว แล้วก็โยนเข้าไปในฮังนะ แล้วก็โยนไว้ในฮัง เหมือนนกพิราบกลับมาแล้วก็หันสภาพนะ ของอันก๋านะ ก็ฮู้ได้ทันทีว่า เออ เนี่ย มันผลก๋านตี้บ่เจื้อฟัง เฮาตักเฮาเตือน เฮาตักเฮาเตือนต้านแล้ว ต้านบ่เจื้อเฮา หัน เออ ป้อก๊าลำไย ป้อก๊ามันนั้นทำร้ายตั๋วแล้วนะ จึงบินจากตี้หั้นไปอยู่ตี้ใหม่ นี่ นกกอแกนะ ส่วนว่ากานั้นก็สิ้นใจตายในครั้งนั้นเอง เออ นั่น มันกับพริกกับเกลือเหตุแต๊ ในกาลต่อมากานั้นก็คือพระภิกษุผู้โลภมาก ผู้ละโมบนะ ละโมบก็คือมันตัณหา ส่วนว่านกพิราบนั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นก็บอกว่า บ่ควรบริโภคในสิ่งตี้บ่ควรบริโภค นี่ จบลงไปซะดา อันนี้เป๋นนิทานธรรม เกยได้ยินอาจ๋ารย์เน้นหลักเปิ้นเล่าลำพุทธมนต์แล้วนี่เน่อ เปิ้นจะละเอียดแล้วนี่ อันนี้ตุ๊ลุงเอาคร่าวๆ คร่าวๆ บ่ได้เนาะ ศรัทธาญาติโยมตังหลาย ก็จะไปลืมเน่อ ศรัทธาปี้น้องตังหลายดอยนะ ไปตังเวียงป่าเป้าเน่อ ก็ไปกิ๋นไปตานตวยกั๋น เฮาจะไปตานเตนตวยกั๋นในวันตี้ 23 24 25 ปู้นน่ะเนาะ เดือนเนี่ยก่ะ ก็กะเกมกั๋นเน่อโลงเน่อ ถ้าใผวิดขาดเหลืออันใด อยากจะได้ก็อันตำปูนนี่ผู้นำก็คุณแม่จิรพันธ์โมป้อเขานะเนาะ หลวงปู่ครูบาดอยเขานะ ก็ติดต่อสอบถามกั๋นไปก็หลายอยู่นะ 50 กว่าคันเนี่ยเนาะ 50 กว่าคันรถตู้นะ ก็เกมเน่อ เกมโต เกมสุบหมากไว้เน่อ ป้อบุญธรรม เกมสุบหมากไว้ เกมยุกเกมยานะ ยาหยัง ยาความดัน ยาความดันต่างๆ ก็ดีก็เกมไว้เนาะ ก็ค่อยไปปะกั๋นเน่อ วันตี้ 23 24 25 เนาะ แต่ผู้ก็ปะกั๋นตี้วัดก่อน เพราะว่าหยังวันศีลน่ะเนาะ เอาแล้วบ่ วันนี้ตุ๊ลุงก็คงจะสมควรเวลาเนาะ ตี้จะได้นำรายก๋านจากลาศรัทธาไปก่อนเน่อ บ่ได้เปิดสายแล้วเนาะ รายก๋านต่อไปวันนี้วันเสาร์ก็ฟังอาจ๋ารย์ต้านพระมหาเสาแก้ว พระครูปริยัติรัตนโชติเนาะ วัดร่องกู่ เปิ้นจะมาเข้ารายก๋านธรรมะเพื่อชีวีกั๋นต่อไป ส่งงานหื้อน้องเจเจเน่อ ขอหื้อศรัทธาอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโชคมีชัยเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง